Hello everyone, good evening all of you. Hope everyone is doing good. Your preparation also doing good, right? Good evening guys, how are you? So welcome back to Adda 24/7 official YouTube. So yes, and also तो अड्डा ऐप ने अंदर सब्सक्राइब చేసుకున్నారు కదా ऐप ने सब्सक्राइब చేసుకోకపోతే ऐप ने सब्सक्राइब చేసుకోండి ఆల్సో సెషన్స్ అన్నిటిని కూడా లైక్ చేయండి సో ఇప్పుడు అడ్డాలో మనకి కరెంట్ అఫైర్స్ గాని డైలీ క్విజ్ గాని మ్యాగజైన్స్ వీడియోస్ సబ్జెక్ట్ వైస్ క్విజ్ జాబ్ అలర్ట్స్ అన్ని కూడా మనకి అవైలబుల్ లో ఉన్నాయి కదా సో కాబట్టి మీ ప్రిపరేషన్ కి చాలా యూస్ అవుతుంది ऐप అనేది సబ్స్క్రైబ్ ద అడ్డా ऐप ఆల్సో సబ్స్క్రైబ్ చేసి లైక్ చేయండి వీడియోస్ मन के लाइक अड्डा मन की डिफरेंट काइंड ऑफ न्यू कोर्सेस लॉन्च यूपीएससी टू अंड आल्सो टीचिंग नॉन टीचिंग एजुकेशन्स कावाल्सिन मटेरियल्स ईच एंड एवरीथिंग अवेलेबल सो ऐप नि मनम एला विजिट चेयालंटे सो इक्कड ईएमआरएस टीचिंग अंड नॉन टीचिंग कोर्स लॉन्च सो मन की सो काबट्टी एप्पुडु आगस्ट 21st नुंची बैच अनेदि लॉन्च अवुतुंदि सो एवरैना टेट वाळ्ळु गानि टेट रासे वाळ्ळु एसी रासे वाळ्ळु कूल अनुकुंटारु सो ओकसारि मीरु सब्स्क्राइब चेसुकोनि कोर्सेस कावालंटे अंड एपीटीएस ऑल कॉम्पिटिटिव एग्जाम्स की लाइक एंटंटे मेगा पैक अनेदि कूडा लॉन्च चेसाम इंदुलो मीकु स्पेशल डिस्काउंट अनेदि वस्तुंदि सो कोड वच्चेसि Y81 कोड नि code that is like Y81 and also indulo manaki courses anevi ela purchase cheyali adda play store ni manam ela visit cheyali anante ganaka so google lok elli try chesara eppudana adda app ni so google lok elli so adda 24/7 india's so largest vernacular learning platform undi kada so dan meeda click chesthe सो मीकु इक्कड 10 डिजिट मोबाइल नंबर चूपिस्तुंदि कदा ई 10 डिजिट मोबाइल नंबर नि मीरु इक्कड याड चेस्ते डैरेक्ट गा मी वाट्सअप मी मोबाइल नंबर की अड्डा नुंचि ओक लिंक वस्तदंडि आ लिंक थ्रू सर्च चेसुकोवच्चु इक्कड आल कोर्सेस लो मनकि लाइक यु नो अन्नी कोर्सेस एमेम उन्नायो मनकि आईबीपीएस कूडा इक्कड अवेलेबल उंदि ओके मनकि ई कावाल्सिंदि तेलुगु कदा तेलंगाण स्टेट संबंधिंचिन कोर्सेस कावालि काबट्टि तेलुगु की संबंधी आल क्लास अवेलबल ये बैचेस लॉन्च ओके सर्च टेस्ट यस अंडी मेगा पैक कावाले मेगा पैक इला वेलचि इक बै नव कदा सो बै नव की वेल्लन तरह कूपन कोड अड़ता सो ऑलरेडी उन्न कूपन कोड नि रिमूव चेसी एंटर न्यू कूपन कोड ऐड चेयंडी सो इप्पुडु नादि वच्चेसी Y816 अनि चेप्पानु कदा सो Y816 कूपन कोड ऐड चेसी अप्लाई कोडिते इक्कड एंटंटे डिस्काउंट अनेदि चूपिस्तुन्नमाट ओके यू विल गेट सम डिस्काउंट सो डिस्काउंट वच्चे ₹699 कदा अंटे 4117 सो अट्ला कंटिन्यू चेस्ते कंटिन्यू चेसी मी डीटेल्स अनेवि इस्ते मीरु మీకు ఏ కోర్స్ కావాలన్నా ఈజీగా మీరు తీసుకోవచ్చు అండ్ లైక్ మనకి ఏంటంటే 17% ఫ్లాట్ సేల్ కూడా మనకి ఆగస్ట్ మంత్ లో కూడా రన్ అవుతుంది అట్లా ఎవరీ కోర్సెస్ సో ఆఫర్స్ ఉన్నాయి కాబట్టి Y816 కోడ్ ని యూస్ ఏపీపీఎస్సి వాళ్ళు గ్రూప్ 1 గ్రూప్ 2 బ్యాచ్ కూడా తొందరలో లాంచ్ అవుతుంది తెలంగాణ టెట్ బ్యాచ్ కూడా లాంచ్ అవుతుంది ఎవరికైనా ఓన్లీ లైక్ బయాలజీ సబ్జెక్ట్ కానీ లేకపోతే సైన్స్ అండ్ టెక్నాలజీ రిలేటెడ్ సమ్ కంటెంట్ కావాలంటే సో యూస్ దిస్ కోడ్ ఓకే మన की యాప్ లో మనం ఎప్పుడు యాక్టివ్ గా ఉంటే మీకు ఆటోమేటిక్ గా నోటిఫికేషన్ అనే వస్తూ ఉంటుంది హైనా సో లైక్ దిస్ ఓకే సో నెక్స్ట్ ఇప్పుడు మనం సెషన్ అనేది స్టార్ట్ చేద్దాం సో ఫర్ ఎగ్జామ్ ఇది కదా మనకి సో సెషన్ అనేది స్టార్ట్ చేద్దాం ఇది సమ్ మెగా ప్యాక్ గురించి ఓకే क्वेश्चन चूँगी मन की फस्ट क्वेश्चन एंटे कनपड़ती कदा स्क्रीन फस्ट क्वेश्चन दट इज़ लाइक
మ్యాచ్ ద ఫాలోయింగ్ క్రింది వాటిని జతపరచండి దట్ ఈస్ లైక్ క్వశ్చన్ అండ్ పార్ట్ వన్లో జాయింట్స్ ఇన్ ద బ్రెయిన్ మెదడులోని కీలు జాయింట్స్ ఇన్ ద షోల్డర్ భుజంలోని కీలు ఎల్బో నీ జాయింట్ మోచేయి మోకాలులో ఉండే కీలు జాయింట్స్ ఇన్ ద స్కల్ ఉరిలోని కీలు సో బాల్ అండ్ సాకెట్ జాయింట్ పివోట్ జాయింట్ ఇమ్మూవబుల్ జాయింట్ అండ్ హింజ్ జాయింట్ అన్నాం సో వీటిల్లో కరెక్ట్ మ్యాచ్ ఏదవుతుంది ఒకసారి మ్యాచ్ చేయండి ఓకేనా సో కామెంట్స్ వాయిస్ క్లియర్గా లేదా టెట్ బయో క్లాస్ రేపటి నుంచి తీసుకుంటానండి యాక్చువల్లీ నిన్న ఇవాళ కొంచెం వేరే వర్క్లో ఉండి బిజీగా ఉన్నాను అందుకే క్లాస్ తీసుకోలేకపోయాను సో రేపు కూడా లేదనుకుంటా ఎల్లుండి నుంచి తీసుకుంటాను 4 o'clock క్లాస్ ఓకేనా ఓకేనా సమత సో వాయిస్ క్లియర్ ఉందా ఇప్పుడు ఓకే నైస్ सो इप्पुडु नेनु एक्सप्लेन चेसानु कदा रिगार्डिंग लाइक प्रमोशन्स गुरिंची एमैना डाउट्स उंटे व्हाट्सएप ग्रूप लोनी मेसेज चेयंडि ओके ओके ऑप्शन नेम अवुतुंदि करेक्ट आंसर इक्कड़ा सो समबडी सेइंग 4 2 1 एकोलॉजी क्लास कूडा स्टार्ट अवुतुंदंडि एपीपीएससी ग्रूप 2 लो चेप्तानु So what is the answer for this question? So join అయిన వాళ్ళందరూ క్లాస్ ని లైక్ చేయండి. నేను చాలా లౌడ్ గా మాట్లాడుతున్నాను సమత. వాయిస్ నా ఎనర్జీ అంతా యూస్ చేసి మాట్లాడుతున్నాను. సరే మీ మైక్ చెక్ చేసుకోండి సౌండ్ కరెక్ట్ ఉందో లేదో ఒకసారి. So joints in the brain అన్నాం కదా. సో బ్రెయిన్లో బేసిక్గా మనకి స్కల్ అని అంటాం స్కల్లో మనకి టోటల్గా ఎన్ని బోన్స్ ఉంటాయి స్కల్లో ఉన్న బోన్స్ని మనం ఏమంటాము అని అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం హెడ్ పార్ట్ గురించి చెప్తే సో హెడ్లో మనకి ఏంటంటే మళ్ళీ స్కల్ పార్ట్ ఉంటుంది దాన్నే పుర్రే అనేసి చెప్పుకుంటాం తర్వాత ఫేస్ పార్ట్ ఉంటుంది సో స్కల్లోనేమో 8 bones ఉంటాయి పుర్రెలో ఫేస్ పార్ట్లోనేమో 14 bones ఉంటాయండి ఈ రెండింటిని కలిపే స్కల్ అంటూ ఉంటారు పుర్రె అంటూ ఉంటారు యాక్చువల్లీ ఈ బోన్స్ అన్నీ జాయింట్సా లేకపోతే ఇండివిజువల్ బోన్సా అని అంటే ఇప్పుడు టోటల్గా మనకి 22 bones ఉంటాయి అని చెప్తాం కదా కదా ఈవెన్ స్కల్లో కూడా 8 bones ఉంటాయి ఇవన్నీ కూడా ఏ బోన్ ఎక్కడెక్కడ వరకు ఉందో మనం ఇలా టచ్ చేసి చెప్పగలమా చెప్పలేం ఎందుకంటే అవన్నీ కూడా ఇండివిజువల్ బోన్స్ కాదు అన్నీ కూడా కలిసిపోయి ఉన్నాయి ఓకే కలిసిపోయి ఉన్నాయి కాబట్టి ఆబ్వియస్లీ మనకు స్కల్లో హెడ్లో ఉన్న జాయింట్స్ అన్నీ కూడా లైక్ ఏంటంటే ఉన్న బోన్స్ అన్నీ కూడా జాయింట్స్ అన్నమాట కీళ్ళు అనేసి మనం చెప్పుకుంటాం బట్ స్కల్లో ఉన్న కీలు బ్రెయిన్లో ఉన్న కీళ్ళని మనం ఏమంటామంటే ఇమ్మూవబుల్ జాయింట్ అని అంటాం కదలని కీలు అనేసి చెప్పుకుంటాం మన బాడీలో ఉన్న ఈచ్ అండ్ ఎవ్రీ జాయింట్ కీలు ఏం చేస్తుంది అంటే మనము బాడీలో ఏమవుతుందంటే కొంచెం మూమెంటం కోసం మొబిలిటీ కోసం కంఫర్ట్గా మనం బాడీని మూవ్ చేయడానికి జాయింట్స్ అనేవి యూజ్ అవుతాయన్నమాట ఇప్పుడు మనకు నెక్ కూడా జాయింట్ కదా ఇప్పుడు మనం అటు తిరిగి చూడాలంటే ఓన్లీ నెక్ని తిప్పి ఇలా చూస్తాం అంతేగాని మొత్తం బాడీ మొత్తం ఇలా తిరగం ఓకే అండ్ ఆల్సో ఎల్బోస్ యూజ్ చేస్తాము లైక్ హిప్స్ని యూజ్ చేసి కూర్చుంటాము ఫింగర్స్ని బెండ్ చేసి పెన్ హోల్డ్ చేసి రాస్తాము ఇట్లా ఎవ్రీ జాయింట్ మూవబుల్ జాయింట్ ఎక్సెప్ట్ స్కల్ జాయింట్ సో హెడ్లో ఉన్న జాయింట్ మాత్రమే ఇమూవబుల్ జాయింట్ అండి అంటే హెడ్ని కదిలించాలంటే టోటల్ మనం నెక్ని తిప్పాలి తప్ప హెడ్లో ఉన్న బోన్స్ని ఇండివిజువల్గా కదిలించలేమన్నమాట సో కాబట్టి మెదడులో ఉన్న కీలు ఏది అని అంటే ఇమూవబుల్ జాయింట్ లేదా కదలని కీలు అనేసి మనం చెప్పుకుంటాం సో ఫస్ట్ దానికి ఆప్షన్ సి అనేది కరెక్ట్ మ్యాచ్ తర్వాత జాయింట్స్ ఇన్ ద షోల్డర్ భుజంలో ఉన్న కీలు సో వీటిని మనం భుజం అనేసి చెప్పుకుంటాం దిస్ ఈజ్ లైక్ పెక్టోరియల్ గడల్ అని చెప్పొచ్చు లేదా బాల్ అండ్ సాకెట్ జాయింట్ అని కూడా చెప్తూ ఉంటాం సో భుజంలో ఉన్న కీలుని మనం బాల్ అండ్ సాకెట్ జాయింట్ అంటాం కాబట్టి ఇది కరెక్ట్ అవుతుందండి యాక్చువల్లీ బాల్ అండ్ సాకెట్ జాయింట్లో మొత్తం ఎన్ని బోన్స్ ఉంటాయి అంటే 3 types ఆఫ్ బోన్స్ ఉంటాయి ఏంటా 3 types అని అంటే 1 is క్లావికల్ బోన్ క్లావికల్ బోన్నే మనం కాలర్ బోన్ అని అంటాము తర్వాత స్కాపులా బోన్ స్కాపులా బోన్ని మనం షోల్డర్ బోన్ అనేసి మనం చెప్పుకుంటాం సో క్లావికల్ అంటే ఏంటంటే కాలర్ ప్లేస్లో ఉన్న బోన్ని క్లావికల్ అంటాం దిస్ ఈస్ లైక్ కాలర్ రైట్ ఈ కాలర్ ప్లేస్లో ఫ్రంట్ సైడ్ రిబ్ నుంచి కనెక్ట్ అయ్యి ఇక్కడ షోల్డర్తో కనెక్షన్లో ఒక బోన్ ఉంది కదా దీన్ని కాలర్ బోన్ అంటాం షోల్డర్ బోన్ అంటే వెనక ట్రయాంగిల్ షేప్లో
టూ బోన్స్ బ్యాక్ సైడ్ రిబ్స్ లో నుంచి స్టార్ట్ అయ్యి షోల్డర్ కి వచ్చి కనెక్ట్ అయి ఉంటాయి. దాన్ని మనం షోల్డర్ లేదా స్కాపులా అంటాం. ఇంకొకటి ఏంటంటే అప్పర్ ఆర్మ్స్ లో మనకు హ్యూమరస్ బోన్ అని ఒకటి ఉంది కదా, ఆ అప్పర్ ఆర్మ్ లో ఉన్న హ్యూమరస్ బోన్ కూడా మనకి ఏంటంటే బాల్ అండ్ సాకెట్ జాయింట్ లోనే ఉంటుంది. ఇలాగే ఇందులో టోటల్ త్రీ టైప్స్ ఆఫ్ బోన్స్ ఉంటాయి. సో మనం క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్ షోల్డర్ ని రొటేట్ చేసినప్పుడు ఆటోమేటిక్గా క్లావికల్ స్కాపులా రెండు బోన్స్ కూడా ఆటోమేటిక్గా మూవ్ అవుతాయి, బికాస్ ఆఫ్ దే బోత్ ఆర్ కనెక్టెడ్ టు ఈచ్ అదర్ కాబట్టి. ఓకే, సో కాబట్టి సెకండ్ దానికి కరెక్ట్ మ్యాచ్ ఏమవుతుందంటే ఏ అనేది కరెక్ట్ మ్యాచ్, దానికి సి అండ్ దీనికి ఏ. నెక్స్ట్ వచ్చేసి ఎల్బో నీ జాయింట్ అండి. మోచేయి మోకాలులో ఉండే జాయింట్ని హింజ్ జాయింట్ అంటాం, మడతబంద్ కీలు అని అంటాం. ఎందుకంటే మోచేయిని మోకాల్ని మనం బెండ్ చేస్తాం కదా, సో కాబట్టి హింజ్ జాయింట్ లేదా మడతబంద్ కీలు అంటాం. ఈవెన్ ఫింగర్స్లో ఉండేది కూడా. ఇకపోతే పుర్రెలోని కీలు. ఓకే, పుర్రెలోని కీలు మళ్ళా వచ్చిందా. ఇక్కడ మనకి ఆప్షన్స్లో పివోట్ జాయింట్ అన్నాడు కదా, సో కాబట్టి ఇక్కడ నెక్ జాయింట్ రావాలి. ఓకే, నెక్ జాయింట్, సో పుర్రే కాదు నెక్ జాయింట్ రాసుకోండి ఇక్కడ. ఎందుకంటే ఆల్రెడీ మనం ఇక్కడ బ్రెయిన్ అని చెప్పాం కదా, ఇక్కడ నెక్, అక్కడ కానీ ఇక్కడ కానీ ఏదో ఒకటి చేంజ్ చేసుకోవాలి. సో నెక్ జాయింట్లో ఉండే బోన్స్ ఏవి అని అంటే దట్ ఈస్ లైక్ పివోట్ జాయింట్ అన్నమాట. పివోట్ జాయింట్ అంటే నెక్లో ఉంటుంది. సో ఈ పివోట్ జాయింట్ని లైక్ ఏంటంటే స్కల్ జాయింట్ బొంగరపు కాదండి, బొంగరపు కీలు అని దేన్ని అంటామంటే మెడ జాయింట్ని, మెడ కీలును బొంగరపు కీలు అంటాం. ఓకే, బికాస్ ఆఫ్ ఈ భరతనాట్యం కూచిపూడి పర్ఫార్మర్స్ ఎక్కువగా యూజ్ చేస్తూ ఉంటారు దీన్ని. ఎందుకు అని అంటే ఫేషియల్ ఎక్స్ప్రెషన్స్ హెడ్ ఎక్స్ప్రెషన్స్ ఇస్తూ ఉంటారు కదా, సో అలాగా. కాబట్టి ఇక్కడ చేంజ్ చేసుకోండి, అది ఇక్కడ పివోట్ జాయింట్ అంటే బొంగరపు కీలు అంటే స్కల్లో ఉండేది బొంగరపు కీలు కాదు, స్కల్లో ఉండే బోన్స్ని మనం ఆబ్వియస్లీ మూవ్ చేయలేము. సో ఫేస్ నెక్లో ఉన్న జాయింట్స్ని మనం బొంగరపు కీలు అనేసి మనం చెప్పుకుంటాం. సో కాబట్టి ఫస్ట్ దానికి సి, ఏ తర్వాత హింజ్ జాయింట్ అంటే డి అండ్ బి, సిఏడిబి అనేది కరెక్ట్ ఆన్సర్ అవుతుందండి. లేదా బిని ఇటు మారిస్తే బిఏడిసి అనేది కరెక్ట్ ఆన్సర్ అవ్వచ్చు, ఫస్ట్ ఆప్షన్. అంటే అర్థమైందా నేను చెప్పింది? ఇక్కడ ఏమన్నాడంటే నెక్ జాయింట్ నేను ఇక్కడ పెట్టా, లేదు స్కల్ ఇక్కడే పెట్టి స్కల్ని ఇమూవబుల్ జాయింట్తో మ్యాచ్ చేస్తే మెదడులోని కీలు దగ్గర జాయింట్స్ ఇన్ ద బ్రెయిన్ కాకుండా జాయింట్ ఇన్ ద నెక్ అని పెట్టారనుకోండి, అప్పుడు దానికి కరెక్ట్ మ్యాచ్ ఏదవుతుందంటే బొంగరపు కీలు అని అవుతుంది. ఓకేనా, అలాగా. సో కన్ఫ్యూజ్ అవ్వద్దు, మెదడులో ఉండే కీలు ప్లేస్లో నెక్ జాయింట్ అని పెట్టండి, నెక్లో ఉండేది ఏది అని అంటే బొంగరపు కీలు పివోట్ జాయింట్, షోల్డర్లో ఉండేదేమో బాల్ అండ్ సాకెట్ జాయింట్, ఎల్బో నీస్లో ఉండేదేమో మడతబంధు కీలు లేదా హింజ్ జాయింట్, స్కల్లో ఉండేది మాత్రం ఇమూవబుల్ జాయింట్. ఓకేనా, సో అలా గుర్తుపెట్టుకోండి. ఐ ఏమైందమ్మా రామ్ కుమార్, ఐ ఫ్లూ ఆ? ఓకే, ఐ ఫ్లూ మధ్య బాగా స్ప్రెడ్ అవుతుంది కదా, డాక్టర్ని కన్సల్ట్ అవ్వండి కదా ఒకసారి. గుడ్ ఈవినింగ్ వికాస్, గుడ్ ఈవినింగ్ కళాచారి. సో ఇది స్కల్లో ఉన్న స్కల్ పిక్చర్ అండి. ఇక్కడ మనకి స్కల్లోని గ్రీన్ కలర్లో ఒక బోన్ ఉంది చూసారా, దీన్నే మనం లోయర్ జా అనేసి చెప్పుకుంటాం. ఈ లోయర్ జా బోన్నే మ్యాండిబులర్ బోన్ అనేసి చెప్పుకుంటాం. యాక్చువల్లీ హెడ్లో మొత్తం మనకి 29 బోన్స్ ఉంటే అవుట్ ఆఫ్ 29 28 బోన్స్ కదలని బోన్స్, అంటే ఇమూవబుల్ బోన్. ఓన్లీ ఒక బోనే మూవబుల్ బోన్ ఉంటుందండి, ఆ ఒక్క మూవబుల్ బోన్ ఏంటంటే ఇదే, దీన్నే మనం మ్యాండిబులర్ బోన్ అనేసి. ఓకే, దట్ ఈస్ లైక్ మ్యాండిబులర్. సో కాబట్టి ఫస్ట్ ఆప్షన్ అనేది కరెక్ట్ అవుతుంది. ఇక్కడ కరెక్ట్గా కొంచెం మ్యాచ్ చేస్తుంది. నీకు కూడా వచ్చిందా ఉపారి శేఖర్? ఏమైంది, ఇద్దరు కళ్ళల్లో కళ్ళు పెట్టి చూసుకున్నారా? ఏమే టికెట్లు వస్తుంది, ఎట్లొచ్చింది? ఏం కాదులే, అవి స్పెక్స్కల్స్ ఉంటాయి కదా, అవి పెట్టుకోండి, ఐ డ్రాప్స్ ఏవో ఉంటాయి, ఐ డ్రాప్స్ యూజ్ చేయండి సరిపోతుంది. కొన్ని డాక్టర్సే చెప్పరు, కూడా డాక్టర్ లాంటి దాన్నే, నాకు ప్రాక్టికల్ నాలెడ్జ్. ఓకేనా, బట్ డాక్టర్ని కన్సల్ట్ అవుతేనే బెటర్, ఎందుకంటే దే డూ హ్యావ్ సమ్ ఎక్స్పీరియన్స్ కదా. మనం ఎందుకు ఓన్ ట్రీట్మెంట్ మళ్ళీ నేనేదో చెప్పి దానికి మళ్ళీ ఒకటికి రెండు అయ్యి మళ్ళీ నన్ను ఏమని అనడా, నన్ను తిట్టుకుంటా.
సెకండ్ క్వశ్చన్ చూడండి. మ్యాచ్ ద ఫాలోయింగ్ క్రింది వాటిని జతపరచండి. స్టడీ ఆఫ్ బోన్స్, ఎముకల అధ్యయనం, స్టడీ ఆఫ్ క్రానియం, స్టడీ ఆఫ్ జాయింట్, స్టడీ ఆఫ్ బ్యూటీ. క్రానియాలజీ, ఆస్టియాలజీ, కాలాలజీ, ఆర్థ్రాలజీ. ఏదండి కరెక్ట్ మ్యాచ్? సమత రోజు భలే కామెడీలు చేస్తూ ఉంటావు సమత, ఎక్కడుంటావు, ఏ ఊరు? మై ఏది కరెక్ట్ మ్యాచ్ దీనికి? డాక్టర్ని కన్సల్ట్ అవ్వండి ఉపారిశేఖర్, మంచి. సి కరెక్ట్ ఆప్షనా? త్రీ త్రీ కరెక్ట్ మ్యాచా? మరి స్టడీ ఆఫ్ బోన్స్, ఎముకల అధ్యయనాన్ని ఆస్టియాలజీ అని పిలుస్తాం. మీకు తెలుసు కదా ఆస్టియో అనే వర్డ్ ఎక్కడ కనిపించినా బ్లైండ్గా గుర్తుపెట్టుకోండి, దట్ ఈస్ లైక్ బోన్, ఇట్స్ లైక్ బోన్ రిలేటెడ్ వర్డ్. సో ఆస్టియాలజీ, ఆస్టియోపోరోసిస్, ఆస్టియోసైట్స్, ఆస్టియో మలేషియా, ఆస్టియో ఆర్థరైటిస్, రుమటాయిడ్ ఆర్థరైటిస్ అట్లా. ఓకేనా? ఆస్టియో అనే వర్డ్ ఎక్కడొచ్చినా స్టడీ ఆఫ్ బోన్ కాబట్టి ఆస్టియాలజీ మీన్స్ స్టడీ ఆఫ్ బోన్. సో కాబట్టి ఆప్షన్ బి దీనికి మ్యాచ్. స్టడీ ఆఫ్ క్రానియం, కపాలం యొక్క అధ్యయనాన్ని మనం క్రెనాలజీ అని పిలుస్తారండి. క్రానియం అంటే పేర్లోనే ఉంది కదా, సో అందుకే కపాలంలో ఉన్న ఎముకలని కానీ క్రానియంలో ఉన్న బోన్స్ని మనం క్రానియల్ బోన్స్ అని కూడా అంటూ ఉంటాం. టోటల్గా 8 బోన్స్ ఉంటాయి. ఓకే, ఇక ఎముకలు అయితే 206 ఉంటాయి. సో స్టడీ ఆఫ్ క్రానియం క్రెనాలజీ అని అంటాం. స్టడీ ఆఫ్ జాయింట్, కీళ్ళ అధ్యయన శాస్త్రాన్ని ఆర్థ్రాలజీ అనేసి మనం చెప్పుకుంటాం. ఓకే, బాడీలో టోటల్గా 230+ జాయింట్స్ అనేవి మనం అబ్జర్వ్ చేస్తామండి. స్టడీ ఆఫ్ జాయింట్ ఈస్ కాల్డ్ ఆర్థ్రాలజీ అని అంటాం. ఆర్థ్రో అనే వర్డ్ ఎక్కడ కనిపించినా బ్లైండ్గా గుర్తుపెట్టుకోండి, దట్ ఈస్ లైక్ జాయింట్. స్టడీ ఆఫ్ బ్యూటీ, సౌందర్యం యొక్క అధ్యయన శాస్త్రాన్ని కాలాలజీ అని పిలుస్తారండి. స్టడీ ఆఫ్ బ్యూటీ ఈస్ కాల్డ్ కాలాలజీ అనేసి మనం పిలుస్తాం. సో కాబట్టి సి. స్టడీ ఆఫ్ ఫేస్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ కాలాలజీనే, ఎందుకంటే బ్యూటీ అనేది మనం ఫేస్ని చూసే చెప్పాలి. ఓకేనా? ఫేస్ని చూసే మనం బ్యూటీ అనాలి, ఏమేమో చూసి కాదు. కాబట్టి స్టడీ ఆఫ్ బ్యూటీ అన్నా స్టడీ ఆఫ్ ఫేస్ అన్నా కాలాలజీనే. సో ఏది కరెక్ట్ మ్యాచ్ అవుతుంది? స్టడీ ఆఫ్ బోన్స్ అంటే బి, స్టడీ ఆఫ్ క్రానియం అంటే క్రెనాలజీ, బిఏ డిసి కదా, బిఏ డిసి అనేది మనకు కరెక్ట్ మ్యాచ్. సో థర్డ్ ఆప్షన్ అనేది కరెక్ట్ ఆన్సర్ అండి. వెరీ గుడ్. సో ఆల్మోస్ట్ అందరూ కరెక్ట్ చెప్తున్నారు, రైట్? టాలెంట్ ఎలా వచ్చింది మీకు అసలు? సో షెల్ వి మూవ్ ఫర్ నెక్స్ట్ క్వశ్చన్? సో నెక్స్ట్ క్వశ్చన్ చూడండి. హౌ మెనీ టైమ్స్ ఇట్స్ ఓన్ వెయిట్ కెన్ యాంట్ క్యారీ, ఒక చీమ తన బరువు కంటే ఎన్ని రెట్లు బరువైన పదార్థాన్ని మోయగలదు? హౌ మెనీ టైమ్స్ ఇట్స్ ఓన్ వెయిట్ కెన్ యాన్ యాంట్ క్యారీ, ఒక చీమ తన బరువు కంటే ఎన్ని రెట్లు బరువైన పదార్థాన్ని మోయగలదు? 20 times, 30 times, 40 times, 50. ఇక్కడ కనపడుతుందా చిన్నగా చీమ ఉంది, అది ఒక పెద్ద ఫ్రూట్ని మోస్తుంది చూడండి, దాని సైజుకి తగ్గట్టు. ఓకేనా? డాక్టర్ దగ్గరికి వెళ్ళండి, అదే సజెషన్ రజని. గో టు డాక్టర్. స్టడీ ఆఫ్ మజిల్ మయాలజీ, ఎస్. ఆప్షన్ 2 కరెక్టా? థ్యాంక్ యూ నాగ్. సో యాంట్ తన బాడీ వెయిట్ కంటే కూడా ఎంత వెయిట్ బరువున్న పదార్థాలని మోయగలదు అని అంటే 50 times అండి. ఓకే, 50 times, దానికంటే 50 times ఎక్కువ వెయిట్ని అది మోస్తుందంట. అర్థమైందా? 50 times ఎక్కువ వెయిట్ని అది మోస్తుంది. సో చూస్తుంటాం కదా మనము చిన్న చిన్న చీమలు పెద్ద పెద్ద షుగర్ క్రిస్టల్స్ని తీసుకుపోతూ ఉంటాయి. ఓకే, పెద్ద పెద్ద వస్తువులు కూడా మోసుకెళ్ళిపోతూ ఉంటాయి అన్నమాట నెత్తిన పెట్టేసుకొని. సో కాబట్టి తనకంటే కూడా 50 times ఎక్కువ వెయిట్ ఉన్న పదార్థాలని యాంట్స్ అనేవి మోసుకొని వెళ్ళగలవంట. కాబట్టి ఫోర్త్ ఆప్షన్ అనేది మనకి ఇక్కడ కరెక్ట్ ఆన్సర్. ఓకేనా? స్కల్లో 22 ఉంటాయి, నేను అనింది హెడ్లో.
ఓబులేసు నేను చెప్పింది ఏంటంటే తలలో హెడ్లో 29 ఉంటాయి. హెడ్ అంటే ఏంటి? ఫేస్, స్కల్, ఇంక్లూడింగ్ ఇయర్ కూడా కన్సిడర్ చేయాలి. ఇయర్లో 6 బోన్స్ ఉంటాయి కదా, టంగ్ కింద ఒకటి హయాయిడ్ బోన్ ఉంటుంది. టోటల్ హెడ్ పార్ట్లో ఉన్నది 29, ఓన్లీ స్కల్లో ఉండేది 22. ఓకే, అలా చెప్పా. అండ్ ఉంటుంది ఓకే 50 టైమ్స్ ఎక్కువ బరువుని అది మోయగలదు. ఆప్షన్ 4 అనేది కరెక్ట్. రీసెంట్గానే ఏదో ఎగ్జామ్లో అడిగారండి ఈ క్వశ్చన్, అందుకే ఇక్కడ పెట్టా. రీసెంట్గా, వెరీ రీసెంట్లీ, ఎస్, 250 గ్రామ్స్ వస్తుంది. ఓకే, నెక్స్ట్ క్వశ్చన్ చూడండి. నెక్స్ట్ క్వశ్చన్ వచ్చి, వాట్ హార్మోన్ ఇనిషియేట్ మెటామార్ఫోసిస్ ఇన్ ఫ్రాగ్ లైఫ్ హిస్టరీ? కప్ప జీవిత చరిత్రలో రూప విక్రియ ప్రారంభించే హార్మోన్ ఏది? ఓకే, కప్ప జీవిత చరిత్రలో రూప విక్రియ ప్రారంభించే హార్మోన్ ఏది? కార్టిజోల్ హార్మోన్, థైరాక్సిన్ హార్మోన్, అడ్రినలిన్ హార్మోన్, ఈస్ట్రోజన్ హార్మోన్. కప్ప రూప విక్రియ, కప్ప అనేది వివిపారస్ అనిమల్ కదండి. వివిపారస్ అంటే, వివిపారస్ కాదు, ఓవిపారస్. ఓవిపారస్ అంటే దీన్ని అండోత్పాదకాలు అనేసి చెప్పుకుంటాం. గుడ్లు పెట్టి పిల్లలు చేసే వాటిని ఓవిపారస్ లేదా అండోత్పాదకాలు అనేసి చెప్పుకుంటాం. సో కప్ప అనేది గుడ్లు బయట పెడుతుంది, ఎగ్స్. ఈ ఎగ్స్ స్పర్మ్స్ రెండు కలిసి జైగోట్ ఫామ్ అవుతుంది. జైగోట్ కొన్ని రోజుల తర్వాత ఎంబ్రియో స్టేజ్కి వస్తుంది. ఎంబ్రియో టాడ్పోల్ అవుతుంది, ఇలాగా ఫిష్ లాగా కనపడుతుంది చూసారా. ఈ టాడ్పోలు, టాడ్పోల్కి 2 లెగ్స్ వస్తాయి, వాటిని టాడ్పోల్ విత్ 2 లెగ్స్ అని అంటాడు. తర్వాత 4 లెగ్స్ వస్తాయి, టాడ్పోల్ విత్ 4 లెగ్స్. తర్వాత ఫ్రాగ్లెట్ విత్ షార్ట్ టెయిల్, చిన్న టెయిల్ ఉన్న ఒక కప్ అనేది బయటకు వస్తుంది. కొన్ని రోజుల తర్వాత ఆ టెయిల్ కూడా వెళ్ళిపోయి పెద్ద అడల్ట్ ఫ్రాగ్ అనేది ఫామ్ అవుతుంది. ఇది ఫ్రాగ్ యొక్క లైఫ్ సైకిల్ అన్నమాట. ఈ లైఫ్ సైకిల్లో ఫ్రాగ్లో డిఫరెంట్ పార్ట్స్ రిలీజ్ అవ్వడానికి ఏ హార్మోన్ యూజ్ అవుతుంది అని అంటే థైరాక్సిన్ అనే హార్మోన్ యూజ్ అవుతుందండి. ఫ్రాగ్లో ఎగ్జాక్ట్గా ఇక్కడ దీనికి కూడా థైరాయిడ్ గ్లాండ్ ఉంటుంది. ఈ థైరాయిడ్ గ్లాండ్ ఏం చేస్తుంది అని అంటే థైరాక్సిన్ అనే హార్మోన్ని రిలీజ్ చేస్తుంది. ఈ థైరాక్సిన్ అనే హార్మోన్ ఫ్రాగ్లో ఎంటైర్ లైఫ్ సైకిల్లో ఇన్వాల్వ్ అయ్యి దాని యొక్క డెవలప్మెంట్ అనేది ఇంక్రీజ్ చేస్తుంది అని. సో కాబట్టి సెకండ్ ఆప్షన్ అనేది మనకి ఇక్కడ కరెక్ట్ మ్యాచ్ అవుతుంది. ఓకే, ఎస్. కార్టిజోల్ హార్మోన్ అనేది స్ట్రెస్ హార్మోన్ అని పిలుస్తారండి. ఇది మనలో రిలీజ్ అవుతుంది. ఫ్రాగ్లో తక్కువ మొత్తంలో కార్టిజోల్ హార్మోన్ కూడా ఫ్రాగ్లో రిలీజ్ అవుతుంది. అడ్రినలిన్ హార్మోన్ కూడా ఫ్రాగ్లో రిలీజ్ అవుతుంది. ఈస్ట్రోజన్ ఆబ్వియస్లీ రిలీజ్ అవుతుంది అని. ఓకేనా? సో కాబట్టి సెకండ్ ఆప్షన్ అనేది మనకి ఇక్కడ కరెక్ట్ ఆన్సర్ అవుతుంది. ఆప్షన్ 2, ఎస్. నెక్స్ట్ క్వశ్చన్కి మూవ్ అవుదామా? సో నెక్స్ట్ క్వశ్చన్ దట్ ఈస్ లైక్ మ్యాచ్ ద ఫాలోయింగ్, క్రింది వాటిని జతపరచండి. సో ఏంటంటే అవి, బిగ్గెస్ట్ ఆర్గాన్ ఇన్ ద బాడీ, మానవునిలో అతిపెద్ద అవయవం, కెరాటిన్ ఈజ్ ఎ ప్రోటీన్, కెరాటిన్ అనేది ఒక ప్రోటీన్, ఆల్బినోస్, సర్ఫేస్ ఏరియా ఆఫ్ దేర్ స్కిన్ ఇన్ అడల్ట్హుడ్, యుక్త వయసులో ఉన్నవారి చర్మం యొక్క ఉపరితల వైశాల్యం. చుట్టుపక్క చూడండి, నెయిల్స్, హెయిర్, హార్న్స్, స్కిన్ అబౌట్ 1.5 చదరపు కిలోమీటర్ దోస్ హూ ల్యాక్ ఇన్ మెలనిన్, శరీరంలో మెలనిన్ లోపించిన వారు. సో ఏదండి కరెక్ట్ మ్యాచ్? వాట్ ఈస్ ద కరెక్ట్ ఆప్షన్? ఆప్షన్ 2నా? సో వాట్ ఈస్ ద బిగ్గెస్ట్ ఆర్గాన్ ఇన్ ద బాడీ? బిగ్గెస్ట్ ఆర్గాన్ ఇన్ ద బాడీ దట్ ఈస్ లైక్ స్కిన్ కదా. స్కిన్ వెయిట్ ఈస్ 4 కేజీస్ ఆర్ 4000 గ్రామ్స్ ఉంటుంది. ఓకే, స్కిన్ వెయిట్ ఈస్ 4 కేజీస్ ఆర్ 4000 గ్రామ్స్ ఉంటుంది. దట్ ఈస్ లైక్ బిగ్గెస్ట్ ఆర్గాన్ ఇన్ ద బాడీ. సో వాట్ ఈస్ ద బిగ్గెస్ట్ గ్లాండ్? లివర్ ఈస్ ద బిగ్గెస్ట్ గ్లాండ్, హోల్డింగ్ అప్రాక్సిమేట్లీ 1.5 కేజీస్ వెయిట్ ఆర్ 1500 గ్రామ్స్, రైట్? బట్ ద బిగ్గెస్ట్ ఆర్గాన్ దట్ ఈస్ లైక్ స్కిన్, ఇట్ హోల్డింగ్ అప్రాక్సిమేట్లీ 4 కేజీస్ ఆర్ 4000 గ్రామ్స్ ఆఫ్ వెయిట్. సో ఆప్షన్ బి ఈస్ ద కరెక్ట్ మ్యాచ్ ఫర్ ఫస్ట్ స్టేట్మెంట్. అండ్ సెకండ్ స్టేట్మెంట్, కెరాటిన్ ఈజ్ ఎ ప్రోటీన్. కెరాటిన్ అనేది ఒక ప్రోటీన్, అఫ్ కోర్స్ కెరాటిన్ ఈజ్ ఎ ప్రోటీన్ విచ్ ఈస్ ప్రజెంట్ ఇన్ నెయిల్స్, హెయిర్ అండ్ హార్న్స్, అంటే వెంట్రుకలు, గోళ్ళు,
పాండ్స్ అంటే కొమ్ములు, వీటిల్లో కెరాటిన్ అనే ప్రోటీన్ ఉంటుంది. ఇంకా కెరాటిన్ అనేది ఎందులో ఉంటుంది అని అంటే స్కిన్లో కూడా ఉంటుందండి. స్కిన్ నేచర్కి అంటే డ్రై స్కిన్, ఆయిలీ స్కిన్, సాఫ్ట్ స్కిన్, స్మూత్ స్కిన్ అట్లా స్కిన్ నేచర్ ఉంటుంది కదా, సో ఆ నేచర్కి రీజన్ కెరాటిన్. సో హెయిర్ కూడా కర్లీ హెయిర్ అని, సాఫ్ట్ హెయిర్ అని, స్మూత్ హెయిర్ అని, హెయిర్ నేచర్కి రీజన్ కూడా కెరాటిన్ అనమాట. సో ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ మ్యాచ్. నెక్స్ట్ ఆల్బినోస్. సో ఆల్బినోస్ అంటే లైక్ యునో దోస్ హూ ల్యాక్ ఇన్ మెలనిన్ పిగ్మెంట్. సో మెలనిన్ అంటే ఏంటంటే, ఇప్పుడు మనకు బాడీలో పిట్యూటరీ గ్లాండ్ లేదా పీయూష గ్రంథి అని ఒక గ్రంథి ఉంటుంది, ఎక్కడ సెరిబ్రమ్ పార్ట్ ఆఫ్ ద బ్రెయిన్లో. ఈ పిట్యూటరీ గ్లాండ్ ఏం చేస్తుంది అని అంటే, మెలనోట్రోపిక్ స్టిమ్యులేటింగ్ హార్మోన్ ఎంఎస్హెచ్ అనే ఒక హార్మోన్ని రిలీజ్ చేస్తుంది. ఎవరిలో అయితే ఎంఎస్హెచ్ హార్మోన్ డెఫిషియన్సీ ఉంటుందో వాళ్ళకి సో ఆల్బినిజం అనే ఒక డిసీజ్ వస్తుందండి. ఆల్బినిజం అనే ఒక డిసీజ్ వస్తుంది. ఏంటి ఆల్బినిజం అని అంటే, డ్యూ టు ఎంఎస్హెచ్ డెఫిషియన్సీ వల్ల స్కిన్ మీద మెలనిన్ హార్మోన్ డెఫిషియన్సీ వల్ల అక్కడక్కడ వైట్ వైట్ ప్యాచెస్ కనిపిస్తాయి అన్నమాట. కొంతమందికి అక్కడక్కడ వైట్ వైట్ ప్యాచెస్ కనపడతాయి. ఈ డయాగ్రామ్లో ఉన్న పర్సన్కి మొత్తం ఓవరాల్గా వైట్గా పేలిపోయినట్టు అనిపిస్తుంటారా స్కిన్ అంతా కూడా, బికాస్ ఆఫ్ ఆ హార్మోన్ డెఫిషియన్సీ వల్ల. ఆ డిసీజ్ని ఆల్బినిజం అని అంటాం. ఆ డిసీజ్ వచ్చిన వాళ్ళని ఆల్బినోస్ అని పిలుస్తారు. ఓకే, డిసీజ్ పేర్ ఆల్బినిజం. ఆ డిసీజ్కి ఇంపాక్ట్ అయిన వాళ్ళని ఆల్బినోస్ అని పిలుస్తారు. సో కాబట్టి దీనికి కరెక్ట్ మ్యాచ్ డి అనమాట. ఓకే, మెలనిన్ పిగ్మెంట్ తక్కువ ఉండడం వల్ల ఆల్బినిజం అనే డిసీజ్ వస్తుంది. నెక్స్ట్ పోతే సర్ఫేస్ ఏరియా ఆఫ్ దేర్ స్కిన్ ఇన్ అడల్ట్హుడ్. యుక్త వయసులో ఉన్న వారి చర్మం యొక్క ఉపరితల వైశాల్యం ఎంత ఉంటుంది అని అంటే, సుమారు 1.5 square meters ఉంటుందండి అడల్ట్స్లో. అడల్ట్స్లో బాడీ మొత్తం, వాళ్ళ బాడీ మీద ఉన్న స్కిన్ ఏరియా మొత్తం ఎంత ఉంటుంది అంటే 1.5 square kilometers యొక్క విడ్త్ అనేది ఉంటుంది అనమాట. సో దీనికి కరెక్ట్ మ్యాచ్. సో బిఏడిసి అనేది కరెక్ట్ మ్యాచ్ అండి. ఎక్కడుంది బిఏడిసి? ఇక్కడ సి ఉండాలి, బి కాదు సి, బిఏడిసి. సో సెకండ్ ఆప్షన్ అనేది మనకి ఇక్కడ కరెక్ట్ ఆన్సర్ అండి. ఓకేనా? సెకండ్ ఆప్షన్ అనేది కరెక్ట్ ఆన్సర్. అవే మరి ఇట్లనే కరెక్షన్స్ చేసుకుంటుంటేనే ప్రాక్టీస్ అవుతుంది. అట్లనే నేను కరెక్షన్ పెట్టలేదులే, బై మిస్టేక్. సో సెకండ్ ఆప్షన్ అనేది కరెక్ట్. నెక్స్ట్ క్వశ్చన్ పోదామా. చూస్ ద కరెక్ట్ స్టేట్మెంట్. క్రింది వాటిలో సరైన వాక్యాన్ని ఎంచుకోండి. క్యాబీస్ ఈజ్ ఏ కామన్ స్కిన్ ఇన్ఫెక్షన్ ఇన్ యంగ్ చిల్డ్రన్. చిన్నపిల్లల్లో సాధారణంగా చర్మానికి సోకే వ్యాధి గజ్జి. ఇట్ ఈస్ కాస్డ్ బై ద ఇచ్ మైట్ సార్కోప్టిస్ క్యాబిస్, ఇచ్ బిలాంగ్స్ టు ఆర్థ్రోపోడా. ఇది ఇచ్ మైట్ అనే ఆర్థ్రోపోడా వర్గానికి చెందిన కీటకం వల్ల కలుగుతుంది. అండ్ ఇచ్ మైట్ ఈస్ రిజంబుల్స్ ఏ స్పైడర్. ఇచ్ మైట్ సాలిడ్ను పోలి ఉంటుంది. సో కరెక్ట్ ఆప్షన్స్ ఏవండి? ఇస్ అ కరెక్ట్ మ్యాచ్. ఈ క్వశ్చన్ రీసెంట్గా తెలంగాణ స్టేట్ ఎగ్జామ్లో అడిగారు, దానికి ఏదో స్టేట్ ఎగ్జామ్స్లోనే వచ్చిందండి. సో స్కాబీస్ అంటే అది గజ్జి సంబంధించిన ఒక వ్యాధి అన్నమాట. ఓకేనా? ఈజ్ ఎ కామన్ స్కిన్ ఇన్ఫెక్షన్. కామన్గా ఒక స్కిన్ ఇన్ఫెక్షన్ అది యంగ్ చిల్డ్రన్లో వస్తుంది. యంగ్ చిల్డ్రన్ అంటే ఏంటంటే 14 ఇయర్స్ బిలో ఏజ్ గ్రూప్ పిల్లల్ని మనం యంగ్ చిల్డ్రన్ అనేసి పిలుస్తాము. వాటిల్లో వచ్చే ఒక డిసీజ్ని గజ్జి అనేసి మనం పిలుస్తాం. స్కాబీస్ వల్ల వస్తుంది అంట. ఓకేనా? ఆ స్కాబీస్ అనేది ఏది అని అంటే, ఇట్ ఈస్ కాస్డ్ బై ద ఇచ్ మైట్. దాన్నే సార్కోప్టిస్ క్రాబిస్ అనేసి పిలుస్తారండి. ఆ ఆర్గానిజం పేరుని మనం సార్కోప్టిస్ క్రాబిస్ అనేసి పిలుస్తాం. ఆ సార్కోప్టిస్ క్రాబిస్ అనేది దట్ ఈస్ నాట్ లైక్ ఏ వైరస్ ఆర్ బ్యాక్టీరియా ఆర్ ప్రోటోజోవా ఫంగస్ అలాంటిది ఏం కాదు. మరి అది ఏంటిది అని అంటే, ఆర్థ్రోపోడా వర్గానికి సంబంధించిన ఒక కీటకం అన్నమాట. ఆర్థ్రోపోడా ఇన్సెక్ట్స్ లేదా కీటకాలన్నీ కూడా ఆర్థ్రోపోడా కేటగిరీ కిందకు వస్తాయి కదా. ఏంటి ఆర్థ్రోపోడా అంటే, జాయింటెడ్ లెగ్స్ ఉండే అన్ని కీటకాలు, అన్ని అనిమల్స్ ఆర్థ్రోపోడా కిందకు వస్తాయి. ఆర్థ్రో అంటే ఆర్థ్రాలజీ అంటే స్టడీ ఆఫ్ జాయింట్ ఇస్ కాల్డ్ ఆర్థ్రాలజీ అంటాం కదా. సో కాబట్టి జాయింటెడ్ లెగ్స్ అన్నీ కూడా ఆర్థ్రోపోడా కేటగిరీ కిందకు వస్తాయి. దీన్ని కూడా మనం అబ్జర్వ్ చేస్తే జాయింటెడ్ లెగ్స్ అనేవి కనపడతాయి. ఓకే, చిన్న పురుగులాగా ఉంటుంది, జాయింటెడ్ లెగ్స్ ఉంటాయి.
సో దాన్నే మనం సార్కోప్టిస్ క్రాబిస్ అనే ఒక ఇన్సెక్ట్ గా పిలుస్తాం. అది ఆర్థ్రోపోడా కేటగిరీ కిందకు వస్తుంది. చూడడానికి స్పైడర్ లాగా ఉంటుందంట, సాలిడ్ ను పోలి ఉంటుంది ఇది. అంటే స్పైడర్ సాలె పురుగు చూసుంటాం కదా మనం, సాలె పురుగు లాగా స్పైడర్ లాగా పోలి ఉంటుంది చూడడానికి. సో కాబట్టి అన్ని ఆప్షన్స్ కరెక్ట్. సో 1, 2, 3 ఆల్ ఆప్షన్స్ ఆర్ కరెక్ట్ ఆప్షన్. ఓకే, నెక్స్ట్ క్వశ్చన్కి వెళ్దామా. నెక్స్ట్ క్వశ్చన్ చూడండి, మ్యాచ్ ద ఫాలోయింగ్, క్రింది వాటిని జతపరచండి. రాడ్స్ కోన్స్ రేషియో, రేషన్ కాదు అది, రేషియో. రాడ్స్ కోన్స్ రేషియో దట్ ఈస్ లైక్ దండాలు కోణుల నిష్పత్తి అని అన్నాం. సెకండ్ దాంట్లో ద కాగ్నిటివ్ పార్ట్ ఆఫ్ ఐ, కంటిలోని జ్ఞాన భాగం. అండ్ రొడాప్సిన్, ఏ విటమిన్ రిక్వైర్డ్ ఫర్ ద ఫార్మేషన్ ఆఫ్ రొడాప్సిన్, రొడాప్సిన్ ఏర్పడటకు కావలసిన విటమిన్. అండ్ కలర్ ఐడెంటిఫైయింగ్ సెల్, కలర్ని గుర్తించేది. ఐబాల్ 15:1, కోన్స్ 4th లో ఏముంది? ఇక్కడ మనకి 3rd ఆప్షన్లో మనకి ఆప్షన్ 4 అంటున్నారా. యాక్చువల్లీ రాడ్స్ కోన్స్ దండాలు కోణుల నిష్పత్తి ఎంత అని అంటే 15:1 అండి. ఈ రాడ్స్ కోన్స్ అనేవి ఇక్కడ మీకు కనపడుతున్నాయి కదా, కలర్స్లో ఉన్నవి వచ్చి బ్లూ గ్రీన్ అలా కలర్స్లో ఉన్నాయి కదా, వీటిని మనం కోన్స్ అనేసి పిలుస్తాము. రాడ్స్ అంటే ఏంటంటే బ్లర్ కలర్లో బ్లాక్ కలర్లో ఉన్నాయి చూసారా, వాటిని రాడ్స్ అంటాం. యాక్చువల్లీ ఈ రాడ్స్ అండ్ కోన్స్ ఇవి రెండు కూడా ఎక్కడ ఉంటాయి అని అంటే ఐస్లో ఉన్న రెటినా లేయర్ మీద ఉంటాయండి. రాడ్స్లో ఒక ప్రోటీన్ ఉంటుంది, దాన్నే మనం రొడాప్సిన్ అనేసి పిలుస్తాం. కోన్స్లో ఉన్న ప్రోటీన్ని మనం అయోడాప్సిన్ అనేసి పిలుస్తాం. ఓకే, రాడ్స్ ప్రోటీన్ వచ్చి రొడాప్సిన్, కోన్స్ ప్రోటీన్ అయోడాప్సిన్. కోన్స్ ఏమో డిఫరెంట్ కలర్స్ని ఐడెంటిఫై చేస్తాయి. అంటే కోన్స్ అనేవి డే టైంలో కనపడతాయి అన్నమాట. ఓకే, డే టైంలో ఫంక్షన్ అవుతాయి. డే టైంలో మనం డిఫరెంట్ కలర్స్ని ఎలా ఐడెంటిఫై చేస్తామంటే విత్ ద యూజింగ్ ఆఫ్ కోడ్స్, కోన్స్. రాడ్స్ వచ్చేసి డార్క్ టైంలో కనపడతాయి. అంటే చీకటి వస్తువులని మాత్రమే మనం రాడ్స్ని యూజ్ చేసి గుర్తిస్తామన్నమాట. ఓకే, చీకటి వస్తువులని అంటే నైట్ టైం పనిచేస్తాయి అవి. బ్లర్ కలర్స్, బ్లాక్ కలర్ ఇలాంటివన్నీ రాడ్స్ని యూజ్ చేసి ఐడెంటిఫై చేస్తాం. డిఫరెంట్ టైప్ ఆఫ్ కలర్స్ని ఏమో కోన్స్ని యూజ్ చేసి ఐడెంటిఫై చేస్తాం. ఇవి రెండు రేషియో వచ్చి 15:1 ఉంటాయండి. అంటే రాడ్స్ 15 ఉంటే కోన్ ఎన్ని ఉంటుందంటే ఒకటే కోన్ ఉంటుంది. సో కాబట్టి వాటి యొక్క నిష్పత్తి 15:1 అవుతుంది. ఓకేనా, సో బి అనేది కరెక్ట్ మ్యాచ్. ది కాగ్నేటివ్ పార్ట్ ఆఫ్ ఐ, కంటిలోని జ్ఞాన భాగం ఎంత ఏది అని అంటే, అంటే కంటిలోని చూడదగ్గ భాగం జ్ఞాన భాగం వచ్చేసి ఐబాల్ అనమాట. ఓకేనా, ఐబాల్. సో దాన్నే మనం పటలం అనేసి చెప్పుకుంటాం కదా. సో కాబట్టి ఫస్ట్ ఏ అనేది కరెక్ట్ మ్యాచ్. నెక్స్ట్, ఏ విటమిన్ రిక్వైర్డ్ ఫర్ ద ఫార్మేషన్ ఆఫ్ రొడాప్సిన్. యాక్చువల్లీ ఇక్కడ ఏ విటమిన్ అనకూడదు, విచ్ విటమిన్ అని అనాలి. సో ఇక్కడ ఏ విటమిన్ ఉంటుంది మీకు ఆప్షన్లోని. సో కాబట్టి సో ఏ విటమిన్ ఫార్మేషన్కి, ఐ మీన్ రొడాప్సిన్ ఫార్మేషన్కి ఏ విటమిన్ కావాలి అని అంటే ఏ విటమినే కావాలి. అంటే రొడాప్సిన్ అంటే రాడ్స్లో ఉన్న ప్రోటీన్ రొడాప్సిన్ కదా, రొడాప్సిన్ ఎక్కువగా ఫామ్ అవ్వాలంటే ఏ విటమిన్ ఉండాలంట అంటే ఏ విటమిన్ అనేది యూజ్ అవుతుందంట. అదే అయోడాప్సిన్ ఫార్మేషన్కి కే విటమిన్ అనేది యూజ్ అవుతుంది. తర్వాత కలర్ ఐడెంటిఫైయింగ్ సెల్స్, కలర్ని గుర్తించే సెల్స్ ఏవి అని అంటే కోన్స్ అండి. కోన్స్ కలర్స్ని ఐడెంటిఫై చేస్తాయి, రాడ్స్ అయితే కలర్స్ని ఐడెంటిఫై చేయలేవు. సో కాబట్టి 4th ఆప్షన్ అనేది మనకు కరెక్ట్ ఆన్సర్ అవుతుంది. ఓకేనా, 4th ఆప్షన్ ఈజ్ ద కరెక్ట్ ఆన్సర్. గుడ్. రాడ్స్ అంటే దండ కణాలు అంటాను తెలుగులో, కోన్స్ అంటే శంకు కణాలు అంటారు. ఈ రెండు కణాలు ఎక్కడ ఉంటాయి అంటే రెటినా మీద ఉంటాయి. సో రాడ్స్ యొక్క గుంపుని మనం ఏమంటామంటే బ్లైండ్ స్పాట్ అనేసి పిలుస్తారండి. బ్లైండ్ స్పాట్, గ్రూప్ ఆఫ్ రాడ్స్ ఈజ్ ఈక్వల్ టు బ్లైండ్ స్పాట్. ఓకే, గ్రూప్ ఆఫ్ రాడ్స్ అంటే దండ కణాలు యొక్క గుంపుని అందచుక్క అనేసి పిలుస్తారనమాట, బ్లైండ్ స్పాట్ అనేసి. ఓకే, నెక్స్ట్ క్వశ్చన్.
choose the correct statement regarding binocular vision. Binocular drushti ki sambandhinchi kindi vaanilo sarainadi edi? Options vachi two reflections combined to form a single reflection. Rendu pratibimbalu kalisi oke pratibimbam erpaddam. Tarvata simultaneous viewing of the same object with both eyes and formation of different reflections in the two eyes. రెండు కళ్ళతో ఒకే వస్తువును ఏకకాలంలో చూడడం మరియు రెండు కళ్ళల్లో వేర్వేరు ప్రతిబింబాలు ఏర్పడడం. బై సీయింగ్ అన్ ఆబ్జెక్ట్ ఇన్ త్రీ డైమెన్షన్స్ వీ కెన్ అండర్స్టాండ్ హౌ ఫార్ ద ఆబ్జెక్ట్ ఈస్ ఫ్రమ్ అస్. ఒక వస్తువును మూడు కోణాల్లో చూసి వస్తువు మనకు ఎంత దూరంలో ఉందో గ్రహించగలం. ఆప్షన్ ఫోర్ ఆల్ ది అబో ఫైవ్ అన్ని కరెక్ట్. సో ఏది కరెక్ట్ మ్యాచ్ అవుతుంది అప్పుడు? సో ఆప్షన్ టూ త్రీ. ఓకే, యాక్చువల్లీ టూ రిఫ్లెక్షన్స్ కంబైన్ టు ఫార్మ్ ఏ సింగిల్ రిఫ్లెక్షన్. ఓకే, రెండు ప్రతిబింబాలు కలిసి ఒకే ప్రతిబింబం ఏర్పడ్డం. ఇప్పుడు బేసిక్గా మనము బైనాక్యులర్ విజన్ అంటే ఏదంటే, ఏదైనా ఒక వస్తువుని, ఓకే ఏదైనా ఒక వస్తువుని, ఇది ఫర్ ఎగ్జాంపుల్ ఇది ఏదైనా ఒక ఆబ్జెక్ట్ అనుకుందాం, ఈ ఆబ్జెక్ట్ని రెండు కళ్ళు యూజ్ చేసి చూడడాన్ని మనం బైనాక్యులర్ విజన్ అనేసి పిలుస్తాం. అంటే ఈ రెండు కళ్ళు కూడా ఒకే ఆబ్జెక్ట్ని చూస్తాయి, దట్ ఈస్ బైనాక్యులర్ విజన్. లేదా రెండు కళ్ళు ఒకే ఆబ్జెక్ట్ని కనుక చూస్తే దాన్ని మోనాక్యులర్ విజన్ అనేసి చెప్పుకుంటాం. ఇప్పుడు నువ్వు రెండు కళ్ళతో చూసిన ఈ ఆబ్జెక్ట్ యొక్క ప్రతిబింబం ఈ కళ్ళలో వేరే ప్రతిబింబం పడుతుంది, ఈ కన్నులో వేరే ప్రతిబింబం కనపడుతుంది, కానీ నువ్వు ఎండ్ ఆఫ్ ది డే చూసేది ఒకటే కదా. ఓకే, ఇప్పుడు మీరు నన్ను చూస్తున్నారనుకోండి, నా ఇమేజ్ మీ లెఫ్ట్ ఐ మీద పడుతుంది, మీ రైట్ ఐ మీద పడుతుంది, రెండింటి మీద పడుతుంది. కానీ రెండూ కలిసి మీరు ఒకరినే చూస్తున్నారు కదా, నన్నే చూస్తున్నారు. అంటే రెండు ప్రతిబింబాలు కలిసి లాస్ట్కి ఒకటే ప్రతిబింబం ఏర్పడుతుంది. లేదా మీరు ఈ క్వశ్చన్ని చూస్తే రెండు కళ్ళతో చూస్తారు, దీని యొక్క ప్రతిబింబాలు మీ రెండు కళ్ళ మీద పడతాయి, కానీ ఫైనల్గా మీకు రెండు కళ్ళతో చూసే ఒకే ప్రతిబింబం అనేది మీకు ఫైనల్గా కనపడుతుంది. ఓకే, సో కాబట్టి రెండు ప్రతిబింబాలు కలిసి ఒకే ప్రతిబింబం అనేది ఏర్పడుతుంది, అది కరెక్ట్ స్టేట్మెంట్. తర్వాత ఏంటంటే, రెండు కళ్ళతో ఒక వస్తువును ఏకకాలంలో చూడగలం, రెండు కళ్ళతో ఒకే వస్తువును ఏకకాలంలో చూస్తారు, మరియు రెండు కళ్ళల్లో వేరువేరు ప్రతిబింబాలు ఏర్పడతాయి. ఈ కన్నులో ఆ మిర్రర్ ఇమేజ్ ఉంటుంది, ఈ కన్నులో కూడా మిర్రర్ ఇమేజ్ ఉంటుంది, రెండు కళ్ళల్లో ఉంటాయి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక కన్ను మూసేస్తే ఇంకో కన్నుతో కూడా చూడగలుగుతున్నావు కదా, అంటే ఈ కన్నులో మిర్రర్ ఇమేజ్ ఫామ్ అయింది అని అర్థం. లేదా ఈ కన్ను మూసుకోండి, అప్పుడు ఈ కన్నుతో కూడా నువ్వు చూస్తావు, అంటే ఇందులో కూడా ప్రతిబింబం ఫామ్ అయింది అని అర్థం. అంటే రెండిట్లో ప్రతిబింబాలు అనేవి ఫామ్ అవుతాయి అన్నమాట. సో కాబట్టి ఇది కరెక్ట్ స్టేట్మెంట్. సో థర్డ్ వచ్చేసి, బై యూజింగ్ అన్ ఆబ్జెక్ట్ ఇన్ త్రీ డైమెన్షన్స్ వీ కెన్ అండర్స్టాండ్ హౌ ఫార్ ద ఆబ్జెక్ట్ ఈస్ ఫ్రమ్ అస్. సో మూడు కోణాల్లో మనం ఒక వస్తువుని చూసి అది మనకు ఎంత దూరంలో ఉందో మనం కనిపెట్టగలం అన్నమాట. ఓకే, ఇప్పుడు దగ్గరలో ఉంటే ఒక క్లారిటీ, కొంచెం దూరం ఉంటే కొంచెం క్లారిటీ, ఇంకొంచెం దూరం ఉంటే బ్లర్రీనెస్, బాగా దూరం ఉంటే కనపడకపోవడం, ఇట్లా మనకు డిస్టెన్స్ అనేది మనకు తెలిసిపోతుంది కదా. సో అది కూడా కరెక్ట్ స్టేట్మెంటే అవుతుంది. సో కాబట్టి ఆల్ ది అబో అనేది మనకి ఇక్కడ కరెక్ట్ ఆప్షన్ అన్నమాట. ఆప్షన్ ఫోర్ ఆల్ ది అబో అనేది కరెక్ట్ ఆన్సర్. ఓకే, దాన్ని బైనాక్యులర్ విజన్ అంటాం. అలా కాకుండా ఒకే కన్నుతో కనుక చూస్తే దాన్ని మోనాక్యులర్ విజన్ అంటాం. ఫర్ ఎగ్జాంపుల్ ఊసరవెల్లి ఉంది చూసారా, అది మోనాక్యులర్ విజన్. నడిచేటప్పుడు అదేమో ఒక కన్నుతో ముందు చూస్తుంది, ఇంకొక కన్నుతో వెనక చూస్తుంది అన్నమాట. అంటే ముందు ఏం జరుగుతుంది, వెనక ఏం జరుగుతుంది, రెండింటిని ఐడెంటిఫై చేస్తుంది. సో దాన్ని మనం మోనాక్యులర్ విజన్ అనేసి మనం చెప్పుకుంటాం. ఓకేనా? సో దట్ ఈస్ లైక్, సో ఫోర్త్ ఆప్షన్ అనేది మనకి ఇక్కడ కరెక్ట్ ఆన్సర్ అవుతుంది. యాక్చువల్లీ మీరు ఏ మిర్రర్ ఇమేజ్ చూసినా కూడా, ఇక్కడ మనకు దీనికి సంబంధించిన డయాగ్రామ్ ఇది చూడండి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనకి ఏ మిర్రర్ ఇమేజ్ చూసినా కూడా, సో ఇది నార్మల్ విజన్, ఇది నార్మల్ కాదు, స్క్వింట్ విజన్ అనమాట అది. ఇప్పుడు రెండు కళ్ళతో మనం ఒక పుస్తకాన్ని చూస్తాం కదా, రెండింటి మీద ఏమవుతుంది అంటే ప్రతిబింబాలు అనేవి ఏర్పడతాయి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇది ఐస్ అండి, దిస్ ఈజ్ రెటీనా లేయర్ అనమాట, దిస్ ఈజ్ రెటీనా అండ్ దిస్ ఈజ్ లైక్ కార్నియా. ఓకే, కార్నియా. ఇప్పుడు మీరు ఏదైనా ఒక ఆబ్జెక్ట్ని చూసేటప్పుడు ఈ ఆబ్జెక్టు రెటీనా మీద పడేటప్పుడు ఎలా పడుతుంది అంటే తలక్రిందులుగా పడుతుంది. ఓకే, తలక్రిందులుగా అంటే ఇలా పడుతుంది, లైక్ దిస్, తల కిందకి కాళ్ళు పైకి.
ఇలా పడుతుంది. దీన్ని ఏం చేస్తుందంటే రెటినా కరెక్ట్ గా సెట్ చేసి కార్నియాకి పంపిస్తే కార్నియా అనేది మీరు ఏ ఆబ్జెక్ట్ ని చూస్తున్నారు అనేది విజిబుల్ చేస్తుందండి. ఓకేనా? ఇట్లా మనం రెండు కళ్ళని యూస్ చేసి ఒకే ఆబ్జెక్ట్ ని గన చూస్తే దాన్ని మనం బైనాక్యులర్ విజన్ అని చెప్పుకుంటాం. ఓకే, 2-3 ఆప్షన్స్ ఎక్స్ప్లెయిన్ చేయాలా, 1 సెకండ్. సో సెకండ్ ఆప్షన్ ఏముందండి, ఇక్కడ స్టడీ శ్రావ్స్. సెకండ్ ఆప్షన్ ఏముంది, రెండు కళ్ళతో ఒకే వస్తువును ఏకకాలంలో చూడడం మరియు రెండు కళ్ళల్లో వేరువేరు ప్రతిబింబాలు ఏర్పడడం అన్నారు కదా సెకండ్ ఆప్షన్. ఇప్పుడు మరి ఒకేసారి మీరు రెండు కళ్ళని యూజ్ చేసి క్వశ్చన్ని చూస్తున్నారు, ఈ బోర్డ్ని చూస్తున్నారు, లేకపోతే నన్ను యూజ్ నన్ను చూస్తున్నారు, అంతేకాని మీ ఒక కన్ను కాన్సన్ట్రేషన్ నా మీద, ఇంకో కన్ను కాన్సన్ట్రేషన్ ఇంకో దాని మీద లేదు కదా. రెండు కన్నులు మనం ఒకే ఆబ్జెక్ట్ మీద కాన్సన్ట్రేట్ చేస్తేనే ఆ ఆబ్జెక్ట్ అనేది మనకు క్లియర్గా కాన్సన్ట్రేట్గా కనపడుతుంది. అండ్ ఆల్సో నువ్వు ఏ ఆబ్జెక్ట్ని అయితే చూస్తావో దాని యొక్క మిర్రర్ ఇమేజ్ అంటే దాని యొక్క ప్రతిబింబం అనేది నీకు రెండు కళ్ళ మీద వేరువేరుగా పడుతుంది. ఓకే, ఒకే కన్ను మీద కాదు, రెండు కళ్ళ మీద పడుతుంది. ఇప్పుడు మనం ఒక కన్ను క్లోజ్ చేసినా ఇంకో కన్నుతో చూడగలుగుతున్నామంటే దీని మీద నీకు ప్రతిబింబం పడ్డది. నువ్వు ఇంకో కన్ను క్లోజ్ చేసి ఈ కన్నుతో చూస్తున్నావంటే కూడా ఈ కన్ను మీద కూడా ప్రతిబింబం పడుతుంది. అట్లా రెండు కళ్ళ మీద ప్రతిబింబం పడుతుంది. రెండు కళ్ళని యూజ్ చేసి ఒకే ఆబ్జెక్ట్ని చూస్తావు, దాన్నే బైనాక్యులర్ విజన్ అనేసి చెప్పుకుంటాం. ఇంకా ఫోర్త్ ఆప్షన్ ఏంటంటే, ఒక వస్తువుని మనం 3 డైమెన్షన్లో అబ్జర్వ్ చేస్తాం. ఇప్పుడు నా ఫ్రంట్ వ్యూ, నా సైడ్ ఇదంతా కూడా కనపడి నేను ఎలా ఉన్నాను అనేది మీరు గెస్ చేస్తారు కదా, అవునా కదా. ఇప్పుడు ఈ క్వశ్చన్ బోర్డు మీద 4 స్టేట్మెంట్స్ ఇచ్చాను నేను. సో ఏ క్వశ్చన్ ఏ స్టేట్మెంట్ ఎంతవరకు ఉంది, ఆ పైన లైన్స్ కింద లైన్స్ మొత్తం 3 డైమెన్షన్లో మీరు కనపడుతుంది. కనపడి ప్లస్ ఏంటంటే ఆ వస్తువు మీకు ఎంత డిస్టెన్స్లో ఉందో కూడా మీ కళ్ళు అనేవి దాన్ని బట్టి ఐడెంటిఫై చేస్తాయి. ఇప్పుడు మరీ లాంగ్ డిస్టెన్స్ ఉంటే నీకు కనపడదు, మరీ షార్ట్ ఉన్నా కూడా ఒక్కొక్కసారి ఐస్ ప్రెషర్ ఫీల్ అవ్వడం అట్లా. సో డిస్టెన్స్ని బేస్ చేసుకొని కనపడుతూ ఉంటాయని, అది ఫోర్త్ ఆప్షన్. కాబట్టి రెండు మనకి ఇక్కడ కరెక్ట్ అవుతాయి. ఏంటి సమత, ఉసిరవెల్లి తొండ నుండి వస్తుందా? ఉసిరవెల్లి వేరు, తొండ వేరు, రెండు వేరు వేరు. ఓకే, రెండు వేరు వేరండి. నెక్స్ట్ నెక్స్ట్ క్వశ్చన్ వచ్చి, ఆఫ్ ద ఫాలోయింగ్ అనిమల్ ఫుడ్ ఇంటేక్ త్రూ టెంటాకిల్స్, క్రింది వాణిలో ఏ జీవి స్పర్శకాల ద్వారా ఆహారాన్ని తీసుకుంటాయి? సో స్పర్శకాల ద్వారా ఆహారాన్ని తీసుకునే జీవి ఏదండి? అవునండి స్టడీ శ్రావ్స్, నువ్వు ఒకే వస్తువుని చూస్తున్నావు, ఒకే వస్తువును ఒకే కన్నుతో చూడట్లేదు కదా. నువ్వు చూసేది ఒకే కన్నైనా, నువ్వు రెండు కళ్ళతో నువ్వు చూసేది ఒకే వస్తువునైనా రెండు కళ్ళను ఉపయోగించి చూస్తున్నావు కదా, అవునా కదా. ఇప్పుడు నువ్వు ఎదురుగా ఏం చేస్తావంటే ఏదైనా ఒక వస్తువు పెట్టు, ఒక వస్తువు పెట్టి దానికి ఎదురుగా ఒక అద్దం కాకుండా రెండు అద్దాలు పెట్టు. మిర్రర్ ఇమేజెస్ ఒకే అద్దంలో ఫామ్ అవుతుందా, రెండు అద్దాలలో పడతాయా? నువ్వు ఎన్ని అద్దాలు పెడితే అన్ని అద్దాలలో అది కనపడితే అన్ని అద్దాలు. ఇప్పుడు స్వీట్ షాప్కి వెళ్తావు, ఒకటే స్వీట్ ఉంటుంది కానీ ఆ స్వీట్ నీకు 3 డైమెన్షన్స్లో కనపడుతుంది. నువ్వు అక్కడికి పోయి అక్కడ ఉన్న స్వీట్ ఇవ్వు అని అంటావు, వాడు అది అక్కడ కాదు ఉండేది ఇక్కడ అని చెప్పి ఇటు నుంచి, అవునా కదా. మిర్రర్ ఇమేజెస్ అలా పడతాయి. సో సేమ్ మనకు రెండు కళ్ళు ఉన్నాయి కాబట్టి రెండు కళ్ళల్లో మిర్రర్ ఇమేజెస్ ఉంటాయి, నాలుగు ఉంటే 4 కళ్ళల్లో కూడా పడతాయి. ఓకేనా? అట్లా సో క్రింది వాణిలో ఏ జీవి స్పర్శకాల ద్వారా ఆహారాన్ని తీసుకుంటుంది అని అంటే ఆహారాన్ని తీసుకునేది. ఫర్ ఎగ్జాంపుల్ సూడోపోడియా అనేది వేటిల్లో ఉంటుందండి, మీకు తెలుసు కదా. సో అమీబాస్, అమీబాస్ అనేవి యూనిసెల్యులర్ ఆర్గానిజమ్స్. ఈ అమీబాస్లో ఇలాగా మనకి ఏముంటాయంటే సూడోపోడియాస్ ఉంటాయి. ఈ సూడోపోడియాస్ త్రూ అమీబా ఏం చేస్తుంది అంటే ఫుడ్ని ఇంటేక్ చేస్తుంది, ఎన్విరాన్మెంట్లో ఉన్న సాలిడ్ ఫుడ్ని తీసుకుంటుందండి. అంటే మనం మౌత్ త్రూ ఫుడ్ ఎలా తీసుకుంటామో ఇవి సూడోపోడాస్ త్రూ ఫుడ్ అలా తీసుకుంటాయి. ఏవి? అమీబాస్ అన్నమాట, యూనిసెల్యులర్ ఆర్గానిజం అమీబా. మరి హైడ్రా వేట్ త్రూ తీసుకుంటుంది అంటే గనక, సో నేను ఇక్కడ ఏమన్నా విచ్ ఆఫ్ ద ఫాలోయింగ్ ఫుడ్ ఇంటేక్ త్రూ టెంటాకిల్స్ అన్నా కదా, సో ఇక్కడ టెంటాకిల్స్ అన్నాను. బట్ టెంటాకిల్స్ త్రూ ఫుడ్ ఏది తీసుకుంటుంది అని అంటే హైడ్రా తీసుకుంటుంది, హైడ్రా. సో హైడ్రా అనేది మనకి ఎలా ఉంటుంది చూడడానికి, ఇలా ఉంటుంది. వీటినే టెంటాకిల్స్ లేదా స్పర్శకాలు అనేసి చెప్తారు. సో స్పర్శకాల ద్వారా ఫుడ్ ఇంటేక్ చేసే జీవి ఏది అని అంటే హైడ్రా అన్నమాట. ఓకేనా? ఇంకా సిలియాస్, సిలియాస్ ఎక్కడ ఉంటాయంటే మనకి పారమేషియం ఉంది కదా,
సో పారమేషియం చూడడానికి స్లిప్పర్ షేప్లో ఉంటుంది పారమేషియం, అందుకే దీన్ని స్లిప్పర్ అని మాలిక్యూల్ అని అంటాం. ఈ పారమేషియంకి హెయిర్స్ లాగా చిన్న చిన్న వెంట్రుకల్ లాగా సిలియాస్ ఉంటాయి. ఈ సిలియాస్ ద్వారా ఇవి ఏం చేస్తాయంటే ఫుడ్ని ఇంటేక్ చేస్తాయి. ఓకే, అండ్ ఆల్సో లోకోమోషన్ ఆర్గాన్స్ ఏవి అంటే కూడా ఇవే. లోకోమోషన్ ఆర్గాన్స్ పారమేషియంలో ఏవి అని అంటే సిలియాస్. తర్వాత బ్యాక్టీరియా ఉంది కదా, బ్యాక్టీరియాలో ఒక టెయిల్ లాగా ఇలా ఉంటుంది, దీన్ని ఫ్లాజెల్లా అని అంటాం. బ్యాక్టీరియాలో లోకోమోషన్ ఆర్గాన్ ఏది అని అంటే ఫ్లాజెల్లాస్ అని చెప్తాం. సో కాబట్టి టెంటాకిల్స్ త్రూ ఫుడ్ ఏది తీసుకుంటుంది అంటే హైడ్రా తీసుకుంటుంది. అది ఆప్షన్లు ఇవ్వలేదు నేను, హైడ్రా. ఓకేనా, నెక్స్ట్ క్వశ్చన్. క్రింది వాణిలో ఏకదళ బీజం మొక్క ఏది? విచ్ ఆఫ్ ద ఫాలోయింగ్ ప్లాంట్ ఈజ్ మోనోకాట్లిడాన్ ప్లాంట్? బీన్స్, క్యాష్యూ, బాదాం అండ్ రైస్. ఏదండి ఏకదళ బీజం మొక్క? మోనోకాట్లిడాన్ ప్లాంట్ ఏదండి? సో ఈ ఏకదళ బీజాలు, ద్విదళ బీజాలు, మోనోకాటు, డైకాటు రెండు కూడా ఆవృత బీజాలు, యాంజియోస్పర్మ్స్ కిందకు వస్తాయి. ఓకే, ఈ యాంజియోస్పర్మ్స్ మళ్ళీ మనకి టూ టైప్స్ ఆవృత బీజాలు. ఒకటి వచ్చేసి మోనోకాట్లిడాన్స్, వీటిని ఏకదళ బీజాలు అంటాం. రెండోది వచ్చేసి డైకాట్లిడాన్స్, వీటినే ద్విదళ బీజాలు అంటారు. మోనోకాట్లిడాన్ అంటే ఏంటంటే సింగిల్ కాట్లిడాన్ ఉండే సీడ్, డైకాట్లిడాన్స్ అంటే ఏంటంటే టూ కాట్లిడాన్స్ ఉండే సీడ్ని మనం డైకాట్లిడాన్స్ అనేసి చెప్పుకుంటాం. అంటే ఏ సీడ్స్ అయితే రెండు పప్పుల్లాగా విడిపోతాయో వాటిని. సో రెండు పప్పుల్లాగా విడిపోయే వాటికి కొన్ని ఎగ్జాంపుల్స్ చెప్పండి. పల్సస్ అన్నీ కూడా రెండు పప్పుల్లాగా విడిపోతాయి, సెరల్స్ అన్నీ కూడా విడిపోలేవు. ఓకే, ఇవి ఏకదళ బీజ మొక్కలు, ఇవి ద్విదళ బీజ మొక్కలు. ఇక్కడ బీన్స్ అంటే పల్సస్, రెండు కాట్లిడాన్స్గా విడిపోతాయి కాబట్టి ఇది డైకాట్. తర్వాత క్యాష్యూ కూడా తెలుసు కదా, క్యాష్యూ డైకాట్. ఓకే, డ్రై ఫ్రూట్ డైకాట్ అది. బాదాం, బాదాం కూడా రెండు పప్పుల్లాగా విడిపోతుంది, డైకాట్. రైస్ అనేది సెరల్, చిరుధాన్యాలు, అది రెండులా విడిపోలేదు, రైస్ అనేది మోనోకాట్ అనమాట. ఒరైజా సటైవా సైంటిఫిక్ నేమ్, సైంటిఫిక్ నేమ్ ఆఫ్ రైస్ ఈస్ ఒరైజా సటైవా అనేసి పిలుస్తాం. సో కాబట్టి ఆప్షన్ 4 అనేది మనకి ఇక్కడ కరెక్ట్ ఆన్సర్ అవుతుంది. అండర్స్టూడ్? అది. సో ఇవి ఇవాళ క్వశ్చన్స్. నెక్స్ట్ ఇక్కడ హోంవర్క్ ఒక క్వశ్చన్ ఇచ్చాను చూడండి. ద ఫేమస్ సో ఆర్నిథాలజిస్ట్ ఆఫ్ అవర్ కంట్రీ, మన దేశానికి చెందిన ప్రఖ్యాత పక్షి శాస్త్రవేత్త ఎవరు? ఓకే, ద ఫేమస్ ఆర్నిథాలజిస్ట్ ఆఫ్ అవర్ కంట్రీ, మన దేశానికి చెందిన ప్రఖ్యాత పక్షి శాస్త్రవేత్త. ఆప్షన్స్ వచ్చేసి డాక్టర్ ఎల్లా ప్రకడ సుబ్బారావు, సలీం అలీ, పంచానంద్ మహేశ్వరి, ఆచార్య కరమ్చంద్ మేత. ఇవి మనకిచ్చిన ఆప్షన్స్. సో ఎవరికైనా ఈ క్వశ్చన్కి ఆన్సర్ తెలిస్తే చాట్ బాక్స్లో, కామెంట్ బాక్స్లో ఆన్సర్ చెప్పండి. ఓకే, దీని గురించి మళ్ళీ నెక్స్ట్ క్లాస్లో డిస్కస్ చేద్దాం. ఓకే, సో కామెంట్ బాక్స్లో హోంవర్క్ ఇచ్చిన క్వశ్చన్కి ఆన్సర్ ఏందో గెస్ చేసి ఆ ఆన్సర్ని కామెంట్ బాక్స్లో పెట్టండి. ఓకే, సో ఇది ఇవాళటి క్లాస్ అండి. ఓకే, ఏమైనా డౌట్స్ ఉన్నాయా? సో నెక్స్ట్ మళ్ళీ రేపు టుమారో 8 o'clockకి మళ్ళీ మీట్ అవుదాం. అండ్ ఒకసారి అడ్డా యాప్ స్టోర్ని విజిట్ చేయండి. సో చాలా న్యూ బ్యాచెస్ అన్నీ కూడా లాంచ్ అయ్యాయి, అండ్ ఆల్సో ఫ్లాట్ సేల్ ఇంకా జరుగుతూ ఉంది. సో ఎవరికైనా ఏదైనా కోర్స్ పర్చేస్ చేసుకోవాలి అనుకుంటే Y816 కోడ్ని యూజ్ పర్చేస్ చేయండి. ఓకే, అందరూ సెషన్ని లైక్ చేసి లాగ్ ఆఫ్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఎవరైనా మీ ఫ్రెండ్స్ కాంపిటేటివ్ ఎగ్జామ్స్కి ప్రిపేర్ అవుతూ ఉంటే అడ్డాలో ఉన్న క్లాసెస్ అన్నీ కూడా షేర్ చేయండి. ఓకే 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 గైస్, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ ఎవ్రీవన్. ఓకే, బాయ్, గుడ్ నైట్.